নমস্কার গিরিগিথানি, মি কৃষ্ণকান্ত, বিএমটিভি থাপিরে সম্ভাষা জানাউরি। গিরিগিথানি, পইলাই হাব্বি গিরিগিথানিরাং হেই চাকচুটি যে এতদিন বিএমটিভিত রেগুলার আমি আপডেট দেনা নোয়ারলাং, রেগুলার নিউজ দেনা নোয়ারলাং, কিয়া বুললেতে মি খানি পারা মোর বাংলা যেগো নিউজ চ্যানেলগো আছে, শিলচর নিউজ, ওগুলো খানি ব্যস্ত অনার কারণে ওহানর কা হাবিরাং ক্ষমা প্রার্থী। এবাকাত্ত মার্চেত্ত পুরি রেগুলার আহিতই, মি ছাড়াও অন্য মানু থাইতাই সবসময় নিউজ দেনার কা বুলিয়া। নিউজ, অন্যান্য প্রোগ্রাম আমি বিএমটিভিত সেংকরে নুয়া মানু কতগো ভর্তি করিয়া থইয়া উতারালো প্রোগ্রাম করুইতাঙাই। হব্বা করে আমি ডাঙর প্রজেক্ট আহানলো বারো সেংকরে আমি বিএমটিভিলো লামতাঙাই। হাব্বির সাপোর্ট নিয়াম পারা দরকার। লগে হাবিরাং হেই চাকচুটি, নিয়াম পারা মানু আমার পৌ দা দেই, পৌ দা দেই বুলিয়া মাত্তারা। গিরিগিথানি, বিগত 4-5 বছর ধরিয়া আমি বিনা পয়সায় আমি পৌ দিয়া যিয়ারগা। এবাকাত্ত পুরি যদি কোনো নিজস্ব যদি পৌ, যে কোনো প্রোগ্রাম কিতা কিতির পৌ দেনা মনেইলে বিএমটিভিরে পাংলাকখান হিসাবে আমারে তাংখাখানি আমারে যেসাদেউ দেনার চেষ্টা করবাং, হাবিরাং ওহান হেইচা করুরি। কিয়া বুললে আমি এবাকা স্টাফ তিন চারিগো আমি থইতাঙাই, তানুর স্যালারি আছে, মেইনটেনেন্স আছে, লগে আমার বিল্ডিং খরচ টরচ হাবিতা মিলিয়ে আমার তা খরচখানি আছে। ওহানর কা ফ্রি কোনো কিতাহান দেনা ওহান ইয়ে না করবাং, হাবিরাং হেইচা করুরি মি। নিজর কোনো পৌ থাইলে দিবাং, কোনো আপত্তি নেই, দেনার পিছেদে আমার হুকাং তাংখান আমি হোয়াটসঅ্যাপর মাধ্যমে আমি বাগেইতাঙাই। আমি হোয়াটসঅ্যাপ নম্বর আমি ভিডিওর লাস্টে দিতাঙাই, উপেই যেতা নিজস্ব পৌ কিতা কিতি থাইলে দেনা মনিলে ওগো দিয়া পাঠা দিবাং। গিরিগিথানি, এবাকা মি পৌহানি অকরা যাউরিগা। পইলাকার পৌহান ইলতাই, নিয়াম পারা দুঃখর পৌহান ইলতাই যে আমার মানু গিরক আগো, মিস্টার মানস সিনহা, জাপির বনরগো বুলিয়া আমি হুনলাং। গিরক উগো ভগতপুরে থারগো, বারা হয়তো থারগো বুলিয়া আমি হুনলাং। চেংকুরি রোডে, মানে চেংকুরির কাদাহানাত, রোড অ্যাক্সিডেন্ট হানাত গিরক উগো দৌ পড়িলগা। গিরক উগো অটোহানলো হয়তো আইতে ইয়েহানে, টিপার আহানে ধাক্কা দিয়া অটোহানাত হয়তো অ্যাক্সিডেন্ট হইয়া তার পিছেদে মেডিকেলে নেনার পিছেদে মেডিকেলে বারো শিলচর মেডিকেল কলেজে নিউরোলজিস্ট নেয়নির কারণে মুরগত গিরক উগো চোট পাছিল। তার পিছেদে গিরক উগোরে গুয়াহাটিত রেফার করিয়া নেনা অইল। উপেই যানার পিছেদে হাদিমে রাখে গিরক উগো দৌ পড়িলগা। গিরক উগো ইলতাই ডাঙর আর্টিস্ট আগো, মানে ডাঙর মূর্তি হংকরেকুরা গিরক উগো, বারো বলিউডে বিভিন্ন সেটের ডিজাইনার হিসাবে, সেট ডিজাইনার হিসাবে কাম করিয়া গিরক উগো আহেসেগো। কতদিন আগে সোনাইর যেগো বিধায়ক বারো আসামর যেগো ডেপুটি স্পিকার আমিনুল হক লস্কর মহোদয়, গিরকে তা সোনাইর মা অটল বিহারী বাজপেয়ীর মূর্তি আগো উদ্বোধন করেছিল অটল বিহারী বাজপেয়ীর জন্মদিনে। ও অটল বিহারী বাজপেয়ীর মূর্তি উগো এ গিরকে গই হংকরেছিলগো। পৌ এহান পানার পিছেদে উপাধ্যক্ষ আমিনুল হক লস্কর গিরকে নিয়ামপারা দুঃখ প্রকাশ করিয়া পোস্টও লেখেছিল। আমিও বিএমটিভির মাধ্যমে নিয়ামপারা দুঃখ প্রকাশ করিয়ার। গিরক উগো 48 বছর বয়সে, কম বয়সে গিরক উগো দৌ পড়িলগা। গিরক উগো আসাম ইউনিভার্সিটির পৈলাকার ভিজুয়াল আর্ট ডিপার্টমেন্টর স্টুডেন্টগো আসিলগো, পৈলাকার আর কি। নিয়ামপারা সংগঠনে গিরক উগোর কা বুলিয়া শোক প্রকাশ করলা, ওহান হুনি আমি নিয়ামপারা দুঃখ প্রকাশ করলাং। সাদে কম সময়ে হব্বা মানু দৌইলে নিয়ামপারা দুঃখ লাগের গিরিগিথানি। গিরিগিথানি, কতদিন আগে চেংকুরির মা ডক্টর কালীপ্রসাদ সিংহ গিরকর যেগো মেমোরিয়াল হলগো যেগো আছে, উপেই ex serviceman association বা on serviceman association মিলে ডাঙর মিটিং আহান করলা। তানুর কামহান ইলতাই সমাজর বিভিন্ন মানুরে, লেইরা মানুরে কিসাদে হেল্প করানি তানুর সংগঠন উগিয়ে। এক্স সার্ভিসম্যান বারো অন সার্ভিসম্যান যেতা আছে আর কি। ওপেই নুয়া নুয়া তানুর কমিটিহান হংকরলা, যেহানর মা প্রেসিডেন্ট ইলতাই বিমল সিংহ গিরক, ভজন্তীপুরেত্ত, ওয়ার্কিং প্রেসিডেন্ট কালাসেনা সিনহা গিরক, যাত্রাপুর লয়াত্ত, তার পিছেদে ভাইস প্রেসিডেন্টগো শ্যামাকান্ত সিনহা গিরক পাথারকান্দি লয়াত্ত। সেক্রেটারিগো বিশ্বজিৎ সিনহা পাথারকান্দি গিরাত্ত, পাথারকান্দির রাজারগাঁওত্ত বুলি গিরক উগো। অ্যাসিস্ট্যান্ট সেক্রেটারি বিজয় কুমার সিনহা, শ্রীকোনা হাতিরহার, ধ্রুবজ্যোতি সিনহা, বারোপুয়া, গৌতম শর্মা, বারোমুনি, বারো সুকুমার সিনহা, ভকতপুর বুলি আমি হুনলাং। তার লগে তানুর নুয়া সেল আগো, অ্যাডভাইজারি বা IT cell আগো বুলি হংকরেছি, যেহানর মা অনারারি ক্যাপ্টেন রুক্মিণী কুমার সিনহা গিরক উগো আছে, অ্যাডভোকেট প্রদীপ কুমার সিনহা গিরক উগো আছে, অ্যাডভোকেট সমরেশ সিনহা গিরক উগো আছে, সুবেদার জনার্দন সিনহা উগো আছে, ভিজিলেন্সে বিশু সিনহা গিরক উগো আছে, এর পিছেদে হাবেলদার সত্যব্রত সিনহা, এতা হাবি তানুর ভিজিলেন্স ডিপার্টমেন্টহান। মানে এ টিম এহানি মিলিয়া এবাকা তানু টোটাল আমার সমাজে কুম্পেই কারে কিসাদে স্কলারশিপ দেনা, কিতা দেনা, বিভিন্ন সাংগঠনিক কাম বা আমার সমাজর নিয়ামপারা লেইরারে পাংকরানির কাম তানু করিয়া যিতাইগা বুলিয়া বাগেইলা। গিরিগিথানি, এবাকা ইলতাই নিয়ামপারা ইম্পর্টেন্ট য়ারিহান যেহান ইলতাই, চাকরির খানি খবর খানি মি দেনা জিঙ্গা, ত্রিপুরা বারো আসামর চাকরির মা। নুয়া আসামর বিভিন্ন এরিয়াতে, আসামর নাহান হয়তো কেন্দ্র সরকারর এহান প্রকল্পহান, গ্রাম্য সখী বুলিয়া নুয়া পোস্ট আহান, কেন্দ্র সরকারর এহান প্রকল্পহান বুলি আমি হুনলাং। এ গ্রাম্য সখীহান ইলে জেলের কা, 7 পাস জেলেরে চাকরি দিতাই আর কি, মনরেগার আন্ডারে আর কি, যেতা ওর জব কার্ডর কাম করতারা উতা। কামহান ইলতাই জেলের কামহান কিহান, তানু জব কার্ডে যেতা কাম করতারা, উতার সুপারভিশন করানি, মানে চানা আর কি, হবা করে কাম করতারা, কিহান না করতারা, এতা হাবি রিপোর্ট গজেদে দিয়া পেঠা দেনা। এতার কা বুলিয়া 7 পাস টোটাল, উহানর কা বুলিয়া হব্বা প্যাকেজ আহান দিতারা 8,400 টাকা যদি, মাসিক বুলিয়া 8,400 টাকা বুলি আমি হুনলাং আর কি। ডেইলি 280 টাকা, 18ত্ত 45 বছরর যেতা ইমা ইন্দল আছি, নিঙল আছি, তানু অ্যাপ্লাই করে পারতারা, 45 বছরর ভিতরে 7 পাস তানুর কোয়ালিফিকেশনহান, SHG member বা জব কার্ড হোল্ডারও তানু অ্যাপ্লাই করে পারতারা আর কি। কুম্পাই অ্যাপ্লাই করানি বুললেতে পঞ্চায়েত অফিসে ফর্ম পানা যিতইগা 15 তারিখেত্ত পুরি, তার পিছেদে ব্লক অফিসেও, ব্লকেও ফর্ম পানা যিতইগা, উপেত ফর্ম উহান আহন দিয়া উপেই ফিল আপ করিয়া ডকুমেন্ট যেতা যেতা মাতেছি, উতালো ইমে উপেই সমঝা দেনা। কইগো পেইতাই কিতা পেইতাই উহানে বাকো নাও মাতেছি, কিন্তু অ্যাপ্লাই করিয়া থনা উহান হবা, ভাগ্যহান থাইলে পেইলে হবা প্যাকেজ আহান থার, 280 টাকা ডেইলি মানে হবা প্যাকেজ আহান, মি মনে করুরি আর কি। খান জুয়েলার্স, নরসিংতলা, শিলচর। এপেই হুনা, রূপা, হীরা, বারো প্লেটিনামর যত প্রকার অলংকার আছে, উতা হাব্বি এপেই বানায়া করে। BIS 916 হলমার্ক যুক্ত প্রত্যেক গয়না, পুরানা হলমার্ক যেতা হুনা আছে, উতা বদলেয়া নুয়া হুনা নেনা য়াকরের, লাইট ওয়েটর যত প্রকার অর্নামেন্টস এপেই হংকরানি য়াকরের, নিজর ডিজাইন মতো যত প্রকার হুনা এপেই হংকরানি য়াকরের, বিয়ার যেতা বাজেট অইতই, ও বাজেট হিসাবে প্যাকেজ আহান করিয়া যত প্রকার হুনা যেতা অলংকার আছে উতা হাব্বি দেনা য়াকরের, স্টোনলো এপেই হংকরানি য়াকরের। আজি আর কাই আংলাক করি খান জুয়েলার্স, নরসিংতলা, শিলচর। Mobile number 0384226294। গিরিগিথানি, ত্রিপুরার মা নুয়া ভ্যাকেন্সি খানি, টোটাল 2410হান vacancy, Directorate of Employment Service and Manpower Planning, এহানাত নিতারাগাতাই, টোটাল 1400, সরি, 2410গো candidate, group C post, matric pass যেতারতা লাগে আর কি। Matric pass, computer certificate, type certificate থানা দরকার। লোয়ার ডিভিশনাল ক্লার্কে 1500গো, এগ্রিকালচার অ্যাসিস্ট্যান্টে 22হান পোস্ট, এর পিছেদে agriculture assistant grade 3 443হান পোস্ট, জুনিয়র অপারেটরে 237হান post, junior multi tasking অপারেটরে 209হান পোস্ট আর কি, গিরিগিথানি। এহানাত হাবিয়ে অ্যাপ্লাই, হাবিরে যেতা আমার ত্রিপুরার যেতা গিরিগিথানি আছি, যেতা মুনিশৌ নিঙলশৌ যেতা চাকরি বিসারতারা তানুর অ্যাপ্লাই করে দেনার কা বুলিয়া হেইচা করানি অর। 2020র নভেম্বর মাসে এহানর অ্যাডভার্টাইজমেন্ট আহান আগে অসিল, উতার যেতাই অ্যাপ্লাই করেছি তানুর অ্যাপ্লাই করানির দরকার নেই বুলিয়া বাগানি অইল। নুয়া করে হুদ্দা 910হান পোস্ট অ্যাড করিয়া টোটাল বারো অ্যাডভার্টাইজমেন্ট এহান রি করিয়া দেনা অসেতা। এহানর লাস্ট ডেট 12 মার্চ 2021 ইংরেজি। হাব্বি ডিটেইলস পানা কা বুলিয়া তানুর যে ওয়েবসাইটগো আছে গিরিগিথানি, ও ওয়েবসাইটগোত গিয়া ডিটেইলস আনি চেয়া উপেই অ্যাপ্লাই করানি 12 মার্চর আগে। www.jrbtripura.com এপেই গেলেগা হাব্বি ডিটেইলস আনি পানা য়াকরতই, টোটাল কিতা কিতা কোয়ালিফিকেশন কিতা মাতেছি আর কি, হাব্বিরে অ্যাপ্লাই করানিকা হেইচা করানি অই। আসাম সরকারর নিয়ামপারা অ্যানাউন্সমেন্ট আহিল, যেতার মা হোস্টেলে যেতা থাইতারা উতারে ইয়ে দিতাই আর কি, কিতা বুল্লা, হোস্টেলর যেতা খরচ উতা আসাম সরকারে দিতই। বারো কৃষকর কা বুলিয়া নিয়ামপারা হব্বা অ্যানাউন্সমেন্ট আহান যেহান অইলতাই, কৃষকরে এককালীন হয়তো 10,000 টাকা দেনার অ্যানাউন্সমেন্ট আহান অইল। কৃষক যেতারতা KCC আছে বা যেতারতা সেই কিষাণর যেতা অ্যাকাউন্ট আছে আর কি, যেতা প্রধানমন্ত্রী কিষাণ যোজনা, কিষাণ সম্মান নিধি যোজনা যেতা অ্যাকাউন্ট আছে, হয়তো উতাই পেইতাই পাউরি। বারো KCC যেতাই যেতাই লইছি, উতাই এককালীন 10,000 টাকা আসাম সরকারর তরফেত্ত পেইতাই আর কি, উহানও বাগানি অইল আর কি। উহান জব্বর হব্বা নিয়ামপারা KCC লসি তাই KCC return না করিয়া থসি। আমার হাবিত্ত ডাঙর নাগই জিনিস আহান অইলতাই, আমি লোন নেনার পিছেদে আমি না হুজি আর কি, হুজানির মেন্টালিটি উহান নেই। হুজলে কিহান অর বুললেতে সরকারর আমার line Hugo clear or, বারে বারে আমি লোন উতা এভেইল করে পারি আর বারো নিয়া পারি আর কি। আমারতা বারো KCC আন পেইলে মুকু বইতই পারু, এতাই তৈ পাউরি বুলিয়া নাও নিয়া, নাও হুজিয়া আমি থাইয়ার। থানার কারণে কিহান অর আর কি, নিজর নাং উহানাত রেড কালি লাগে পড়েরগা, মানে পিছেদে আর কোনো ধরনর লোন বা সরকারি কোনো স্কিম আইতে বা নাও দিতে আর কি। উহানর কা হাবিরাং হেইচা যে কোনো ধরনর লোন নিলেগা সময় সময়ে হুজানির ব্যবস্থাহান যেসাদেউ থইক। গিরিগিথানি এপৌ হানি হাব্বিরে এবাকারকাই শেয়ার করে দিক। আমার বিএমটিভিগর ইউটিউব চ্যানেলগো সাবস্ক্রাইব না করলে সাবস্ক্রাইব করিক, আমার বিএমটিভিগর ফেসবুক পেজ এহান ফলো না করলে ফলো করে দিক। হাবিত্ত নুঙেই না লাগের জিনিস আহান ইলতাই, আমার মানুয়ে চানাতে চেয়ার, কিন্তু আমি শেয়ার কিয়া না করিয়ারতা? চেয়া শেয়ার করানি, লাইক করানি, পেজ এহান ফলো করানি, সাবস্ক্রাইব করানি, এহান কিয়া আমি না করিয়ারতা? এহানই হাবিত্ত ডাঙর জিনিস আহান দুঃখ লাগের। কিয়া বুললেতে মি যেগো শিলচর নিউজগো দেসু বিগত 6-7 মাসে মোরতা উপেই অ্যাপ্রক্সিমেট 1.5 লাখ ফলোয়ার্স মোরতা অয়া হদিলা 6-7 মাসে। হোয়ারাস মি বিএমটিভিগো বিগত আমি কয় বছর ধরিয়া 4-5 বছরে বাকা রানিং চলে, 5 বছর অইতে 15,000 সাবস্ক্রাইবার, ফেসবুক পেজহানাত বিএমটিভির মাত্র 3,000 ফলোয়ার্স। দেখতে নুঙেই নাও লাগের আমার মানুর যেতা ইয়েতা। হাব্বি সাপোর্ট করানিহান কিয়া নুয়ারিয়ার আমি, এক নানার কারণে আমি কোনোগো আমি আগে আগুয়া নুয়ারিয়ারতা? খানিক্য খালকরবাং, খানিক্য চিন্তা করবাং, কি আমি এসাদে অইয়া থাইতাং না তিলইয়া আগুয়ানি, পাংলা করিয়া আগুয়ানি, উহান জরুরিতা। খানিক্য নিজর চিন্তাধারা উতা ডাঙর করিয়া, খানিক্য আগুয়েক, পাংলাকর আত আগে বাড়ুয়েক, নুয়া নুয়া পৌ দেনা মনেইলে পৌ দিক, খানি পারা আমারে পৌর এগেনস্টে ফি আহান দেনারও চেষ্টা করিক। মি কৃষ্ণকান্ত শঙ্কর নুয়া আপডেট খানি লয়া আইতৌ, হাব্বি হবা অইয়া থাইবাং। নমস্কার। বরাক প্রপার্টিজ, এপেই কম দামে হব্বা হব্বা জাগা পানা য়াকরের, এপেই জাগা লনা বারো বেসানির কাম চলের। শিলচর bypass road, Chengkuri road, national highway, link road, Aizawl রোড, কাঠাল রোড, বিবেকানন্দ রোড, নিউ ভগতপুর, শিলচরগর টাউনগর ভিতরে বারো আর আর ফামে হব্বা হব্বা জাগা কম দামে পানা য়াকরের, রেডিমেড গরৌ এপেই পানা য়াকরের। আজিয়ারকাই যোগাযোগ করিক বরাক প্রপার্টিজ। কোনো গিরিগিথানিয়ে নিজর জাগা বা গর বেসানি মনেইলেও এ নম্বরে যোগাযোগ করিক, আমি হব্বা কাস্টমার তরাক করে পৌইতাঙাই। আজিয়ারকাই যোগাযোগ করিক বরাক প্রপার্টিজ, শিলচর।